తరం తరం ఎదురు చూడటమే జరిగింది తప్ప ఎవరైనా వచ్చి ఈ పేద బ్రతుకులను గాని, ఈ షెడ్యూల్ కాస్ట్, షెడ్యూల్ ట్రైబ్స్, బ్యాక్వర్డ్ క్లాసెస్, మైనారిటీస్, ఓసీలు ఉన్నటువంటి పేదలను గాని ఆదుకున్న నాయకుడు ఎవడైనా ఉన్నాడా? వారి కోసం నిలబడిన నాయకుడు ఎవడైనా ఉన్నారా? వాళ్ళందరినీ వాడుకున్న వారే ఉన్నారు. వారి ఓట్లు వేయించుకున్న వారే ఉన్నారు. వారి ఓట్లు వేయించుకుని సీట్లు గెలిచి అధికారంలో కూర్చున్న వారే ఉన్నారు తప్ప తిరిగి జాతి కోసం చేసినటువంటి వాడు ఎవరు కూడా కనిపించిన పరిస్థితిలో పేదవాళ్ళు ఏమి కోరుకుంటున్నారనంటే, మాకు ఉపాధి కావాలని కోరుకుంటున్నారు, మాకు ఉద్యోగం కావాలని కోరుకుంటున్నారు, మా కాళ్ళ మీద మేము నిలబడి మాకు మేముగా సంపాదించుకుని స్వగౌరవంతో, ఆత్మ గౌరవంతో తలెత్తుకు తిరగాలని ప్రతి పేద గుండె, పేద కుటుంబం, పేద వ్యక్తి కోరుకుంటున్నాడు తప్ప మీరేసేటువంటి బిచ్చాన్ని తీసుకుని బిచ్చం అడుక్కునేటువంటి వ్యక్తులుగా అవ్వాలని ఏ పేద మనస్సు కోరుకోవటం లేదు, ఏ పేద చూడటం లేదు.